29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، 29 މިނިޓް މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިން މަރުޙަބާ ދަންނަވަން. އާދެ، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދެވަނަ ހަފްތާ އަޅުމެން ކުރިއަށް މިގެންދާ ޕްރޮގްރާމްގެ މައުޟޫޢަކަށް ހަމަޖައްސާ މިއޮތީ އިސްރާފް ނުކުރުން. އަޅުމެންނާއެކު މިއަދު ސްޓޫޑިއޯ ވަޑައިގެން މިންނެވީ އައްޝައިޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުމެންގެ އަޚް މޫސާ ޝިފާ. ދެބޭފުޅުން މަރުޙަބާ އިނގޭތޯ. ވަރަށް އުފާވެރި، ވަރަށް ހިތްގައިމު ދުވަސްތަކެއް އަޅުމެން މިހާރު މި ގުނަމުން ދަނީ. އެންމެ އުފާވެރި ދުވަސްތައް. ވަރަށް، ވަރަށް، ވަރަށް ހިތްހަމަޖެހޭ ދުވަސްތަކެއް އެއްތޯ. ހަމަ ހިތަށް އަރާ ހަމަ މުޅި އަހަރު ދުވަސް ހަމަ ވާހަކީ މި ހިތްހަމަޖެހުން ލިބޭނަމަ ވާހަކީ އެއްވަރެއް. އާދެ، މި ރަމަޟާން މަސްގެ ތެރޭގަ މި އަންނަ ޝުޢޫރުތައް ނުހުރޭ ދެއްތޯ އަހަރުގެ އެހެން ދުވަސްތަކުގަ. ނުހުރޭ، ނުހުރޭ. ހަމަ ވަރަށް ބޮޑު ތަފާތެއް އިނދޭ މާހައުލުގެސް. ދެން ދުވާލު ދެ ވަގުތު ދެން ހަމަ މި ލިބޭ ހަމަ ހިތްހަމަޖެހުމަކީ އާދަޔާ ޚިލާފު ހިތްހަމަޖެހުމެއް. ރޯދަ ހުންނައިރު. ކިހިނެއްތޯ އަސްލުގަ އެތި ވާހަކަ އެ ވަނީ އެ ހިތްހަމަޖެހުން އަސްލު މި ލިބެނީ ކީއްވެ؟ އަޅުގަނޑު ހަމަ މީ ގަބޫލު ކުރެވެނީ އެއީ އަޅުގަނޑުމެންގެ މި އަޅުކަމުގެ މައްސަރެއް ވީމަ މުސްލިމުންނަށް ހަމަ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވާލު އެއްކޮށް މިއުޅެނީ ފަރުޟު ރޯދައިގަ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަދި އޭގެ ވިސްނުން ސިކުނޑީގަ މި ފަރުޟު އަޅުކަމަކީ އަބަދު ހިތަށް ނޭރެސް އަޅުކަމުގެ ތެރޭގަ ހުންނައިރުގަ ހަމަ ހިތްހަމަޖެހުން އޮންނާނެ. އަނެއްކާ މި ކެތްތެރިކަން މި އަންނަނީ އަޅުކަމުގެ ތެރެއިން. ކާއެއްޗެއް ނުލިބިގެން މި ހުންނަނީކީ ނޫން ކޮންމެހެން. ﷲ ކިޔަމަންތެރިވުން ގޮތުން ދެއްތޯ ރަމަޟާން މަހުގެ ދުވާލު ވަގުތު ނުކައި ނުބޮއެ މި ތިބެނީ. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭގެ އިތުރުން ދެން އަޅުމެންގެ އެއްކަލަ މި މުޖްތަމަޢު ވެސް ދެން ވަރަށް ބޮޑަށް އެ ކިޔާ ދީނީ ސްޕިރިޗުއަލް ފީލް ދެއްތޯ އަބަދުވެސް ހުންނަނީ. ކޮންމެ ދިމާލަކަށް ދިޔަ ކަމުގަ ވެސް ދެއްތޯ. އަދި މިސާލަކަށް ކުޅިވަރު ކުޅޭ ހިސާބަކަށް ދިޔަ ކަމުގަ ވެސް އަދި ކޮންމެ ބާޒާރު މައްޗަށް ދިޔަސް ވާހަކަ އެ ފީލް ވަރަށް ބޮޑަށް ހަމަ ހުރޭތޯ. ދެން ﷲ ރަޙްމަތުން އަޅުމެންގެ ގައުމު ދެން އިސްލާމީ ގައުމަކަށް ވާތީ. ވަރަށް ބޮޑު ނިޢުމަތެއް. ވަރަށް ބޮޑު ނިޢުމަތެއް، މާޝާﷲ. ދެން މިސާލަކަށް އޭތި ތަޖުރިބާ ކުރެވޭނީ މި ކާފަރު ދައުލަތެއްގަ އުޅޭ މީހަކަށް. އެހެން އަސްލުވެސް. އެ މީހުންނަށް ދެން ހަމަ އެ އިހުސާސް ނުކުރެވޭ. ޔޫކޭ ތަންތާ، ޔޫއެސް ތަންތާގަ އުޅޭ މުސްލިމުންނަށް ކުރެވޭ އިހުސާސާ މުޅި ގައުމު އިސްލާމީ ގައުމު ދައުލަތެއްގެ ގޮތުގަ އޮންނަ އިހުސާސާ ހާދަ ބޮޑު ނިޢުމަތެކޭ، މާޝާﷲ. އަދި ހަމަ އެއްގަޑިއަކަށް ނަމާދަށް އެރުން، މި ދަރުސްތައް، ރޯދަ ވިއްލުން. ހުރިހާ އެންމެން ހެން. އެއީ ހަމަ ތަފާތު ކަމެއް. ދެން އަނެއްކާ ވާހަކަ އަޅުމެންނަށް މިހާރު ހަމަ ވަރަށް ގިނަ ފެނޭ ޒުވާނުން ޚާއްޞަކޮށް ދެއްތޯ މިސްކިތުން. ރޯދަ މަހާ އަދި ޚާއްޞަ. މާޝާﷲ. ވަރަށް ގިނަ، ވަރަށް ގިނަ. ދެން މީގެ ދެން ހަމަ ހިފަހައްޓާލަން މި ދެއްތޯ މި ރަމަޟާން މަސް ނިމުނަސް. ވާހަކަ މާނައަކީ އަޅުކަމުގެ ހިފަހައްޓާލަން ވިޔަސް ޒުވާނުން ދެން ވާހަކަ. ރޯދަމަހުގެ އަސްލު މި ތަމްރީނަކީ އެއީ އިނގޭތޯ މިސާލަކަށް 30އަކަށް ދުވަސް ދެން ހަމަ ހަ ރޯދަ ހިފައިފިނަމަ 36 ދުވަސް. އެހެންވީމަ ނަފްސު ތަރުބިޔަތު ކުރުމާ ސެލްފް ކޮންޓްރޯލް އަޅުގަނޑުމެން އެބަ ދަސްކޮށްދޭ އިނގޭތޯ. ދެން އަހަރުގެ ބާކީ ދުވަސްތަކުގެ ހިފަހައްޓާލާނެ މި ދުވަސްތައް ވަރަށް ރަނގަޅަށް، ރަނގަޅު ގޮތުގައި ވިސްނުމުގަ އަޅުގަނޑުމެން ގެންދާ ކަމުގަ. މިހާރު މިސާލަކަށް އެ ދުންފަތުގެ އިސްތިޢުމާލު ކުރަމުންދާ މީހުންނަށް ވަރަށް އަނެއްހެން ބައިފިޔާ ރަނގަޅު ފުރުސަތެއް ދެއްތޯ އެކަން ހުއްޓާލަން. ދެން ކޮންމެ އިރަކުވެސް ހުއްޓާލަން. އެހެން މިސާލަކީ ދުވާލު އެއްކޮށް މި ހުންނަނީ އެކަން ނުކޮށް. އެހެންވެއްޖެ ކުރެވޭ، ހުރެވިދާނެ ކަމުގެ ޔަގީން ކުރެވިދާނެކަން މި އެނގެނީ ދެއްތޯ. މި އަޅުމެން މިއަދު ހަމަ އެބައިން އިނގޭތޯ ޚާއްޞަ މައުޟޫޢެއް. އިސްރާފު ނުކުރުން. ދެން ހަމަ ރަމަޟާން މަހުގެ ވަރަށް ރަނގަޅު ވާހަކައެއް ދައްކަން. ރަމަޟާން މަހާ އެންމެ މައުޟޫޢު ގުޅޭ. ވަރަށް ގުޅޭ މައުޟޫޢެއް. އަދި ހަމަ އަޅުގަނޑު ކުރިއަށް ކުޑަކުޑަކޮށް އަލިއަޅުވާލިހެން ރަމަޟާން މަހުގެ އެންމެ ޚާއްޞަ އެއްކަންތައް ރޯދަ ވިއްލާ ގަޑި. އިނގޭތޯ؟ ބަރަކާތްތެރި ގަޑިއެއް އެއީ. ކޮންމެ އަޅުކަމެއް ވެސް ނިމޭ ވަގުތަކީ އެއީ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތު. މިސާލަކަށް ބަލަމާ ހިނގާ ފަރުޟު ނަމާދުތައް. ނަމާދުގެ އެ ސަލާން ދިނުމުގެ ކުރިން އައްތަޙިއްޔާތުގެ ފަހުބައިގަޔާ އަދި ސަލާން ދިނުމަށް ފަހުގައި ނަމާދު ނިމުމަށް ފަހުގަ ދުޢާ ކުރުމާ، ޛިކުރު ކުރުމާ، އެއީ އަޅުކަން ނިމޭ ވަގުތަކީ މާތް ވަގުތެއް. އެ ރޯދަ މި ހުންނަނީ ފަޖުރު ޞާދިޤު އަލިކަން ފާޅުވީއްސުރެ ގޮސް އިރު އޮއްސުމަށް ދާންދެން. އެހެންވީމަ އެ ރޯދަ ވީއްލާ ވަގުތު، ރޯދަ ވީއްލުމުގެ ކުރިއަށް އޮންނަ ވަގުތަކީ ރޯދައިގެ މި ފަހު ވަގުތުކޮޅު، އަދި ވީއްލާ ވަގުތަކީ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތުކޮޅު. އިނގޭތޯ؟ އަދި އެއާއެކު މި ޕްރޮގްރާމާ އެ ވަގުތާ އެބަ ގުޅޭ ވަރަށް ބޮޑަށް. އަޅުގަނޑުމެންގެ މިއަދު މައުޟޫޢަކީ މި އިސްރާފް ކުރުމުގެ ވާހަކަ. އެހެން ބަލާއިރުގަ މުޅި އިސްލާމީ އުއްމަތުގެ ސަމާ އެއްކަމެއް މި ރޯދަ ވީއްލާ ސުފުރާއަށް ވަރަށް ބައިވަރު ކާބޯތަކެތި ހަދާ، އެތެރެން ވަރަށް ބައިވަރު ތަކެތި ހަމަ އިސްރާފް ވެގެން ދޭ. ތި ވިދާޅުވެން އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހަމައެކަނި އޮތް ކަމެއް ނޫން މި. ހަމަ ހުރިހާ ގައުމެއްގެ ހުރިހާ ގައުމެއްގެ ހަމަ އޮންނަ. ދެން އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކާއިރު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ފާހަގަކޮށްލަން ކަމެއް. އެއީ އަޅުމެންގެ މުސްލިމް އެތައް ގައުމުތަކެއްގަ މިއަދު ހަމަ އެތައް ބަޔަކު ހާލުގަ އަޅުމެން އެބަދޭ. އެހެންވީމަ އެކަން އަޅުމެން ފާހަގަކުރަން މަޖުބޫރު އިނގޭތޯ. ހަމަ ލާޒިމު ކަމެއް. އާދެ، ޚާއްޞަކޮށް ފަލަސްތީނު އެއްތޯ. ހަމަ ކާއެއްޗެއް ނުލިބިގެން ހަމަ ދުވާލަކު ހަމަ އެތައް ބަޔަކު މަރުވެގެން އެބަދޭ. މި ވާހަކަ ހަމަ އަޅުމެން ފާހަގަކުރަން އެބަޖެހޭ. އަޅުމެން އެތައް ބައިވަރު ކާއެއްޗިތައް ހަދާ އިރުގަ، މިކަންކަން އަޅުގަނޑު ހަނދާނުގަ ބަހައްޓަން އެބަޖެހޭ ދެއްތޯ ޝޭޚް؟ އަލީ ހަމަ މި މުޅި ރޯދައިގެ އެއް މަޤްޞަދެއް މި އެއްކަލަ ބަނޑުހައި ހޫނުކަން އަޅުގަނޑުމެންނަށް އިޙްސާސްވަމުން ދާއިރުގަ އެކަމުގެ މައްޗަށް ކެތްތެރިކަން އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ އެ ރޯދައިގެ ސަބަބުން. އެއާ އެއްކޮށް އެ ރޯދައިން އަޅުގަނޑުމެންނަށް އެބަ ހަނދާންކޮށްދޭ ފަގީރުންގެ ޙާލަތު. އިނގޭތޯ؟ ކާންބޯން މީރު ފެންފޮދެއް ނުލިބޭ އެތައް ބަޔަކު އެބައުޅޭ މުޅި ދުނިޔޭގެ އިންސާނުން ތެރޭގަ. އަދި މުސްލިމުން ވެސް އެބަ ތިބި އިނގޭތޯ؟ ދެން ތި ފާހަގަކުރި ފަދައިން ޣައްޒާގަ ޔަހޫދީންގެ އަނިޔާވެރިކަމު ދަށުގަ ތިބި ކުދިން މި ރޯދަމަހު ތެރޭވެސް ތުއްތު ކުދިންނާ ނިކަމެތި މީހުން އިނގޭތޯ، އަންހެނުން ފިރިހެނުން އެތިބީ ހަމަ ނުކައި ނުބޮއެ. ރޯދަ ވިއްލުމާ ހާރު ކެއުމާ ގާތްގަނޑަކަށް ހަމަ ބައެއް މުސްލިމުން ގައުމުތަކުގެ ބައެއް މުސްލިމް މުޖްތަމަޢުގަ ނެތޭ އިނގޭތޯ. ރޯދަ ވިއްލުން ހާރު ކަން އަޅުމެންގެ ތެރޭގަ ރޯދަ ވިއްލަން މިސާލަކަށް ސުފުރާ މިސާލަކަށް މޭޒު ފުރެންދެން މިސާލަކަށް ސުފުރާ ފުރާލާ ހާރު ކެއުމަސް އެހާ ބޭރުން ހާ އެއްޗެއް ހަދަމުން ދާއިރުގަ ބައެއް މުސްލިމުންނަށް ނެތޭ ރޯދަ ވިއްލުމެއް ހާރު ކެއުމެއް. އެބަހުރި އެހެން ސުވާލުވެސް ކޮށްފަ ދެއްތޯ ހަމަ ބައެއް ޕްރޮގްރާމްތައް. އާދެ، އަޅުގަނޑު ހަނދާންވޭ ހަމަ މި އަޅުގަނޑު ހަނދާންވޭ މުފްތީމެން ކަންނޭނގެ ކޮންމެސް ފަދަ ބޭފުޅަކަށް ސުވާލެއް އަންނަ އާރިފީ ކަންނޭނގެ ފަދަ ބޭފުޅަކަށް ސުވާލެއް އަންނަނީ އޭނަ އަރަބި ގައުމަކުން ސުވާލު ކުރަނީ. އަދި ހަމަ އާރިފީ އެއީ ސުވާލުގަ ހަމަ އޮންލައިން ސުވާލު ކުރަނީ ޝޭޚް މި ރޯދަ ވިއްލާފަ ދެން އެއްޗެއް ނުކައި ހުރެ އަނެއްދުވަހު ރޯދައަށް ހުރެވިދާނެ؟ ދެން ދީނީ ގޮތުން އަސްލު މަނާކަމެއް މި ރޯދަ ވިއްލާފަ ނުކައި ހުރެ އަނެއް ރޯދައަށް ގުޅުވާލުން. އެއް ރޯދައާ އަނެއް ރޯދަ ގުޅުވާލުމަށް ކިޔަނީ އަލް ވިޞާލް އިނގޭތޯ؟ އެއީ މިސާލަކަށް މުވާޞަލާތަކީ ގުޅުމުން. އެގޮތަށް އެއްދުވަހު ރޯދައަށް ހުރެފަ އެރޭވެސް ނުކައި ހުރެފަ އަނެއްދުވަހު ރޯދައަށް ހުރުން ދީނުގަ މަނާކަމެއް އިނގޭތޯ؟ އެއީ ވިޞާލަކީ މަނާކަމެއް. އޭގެ ބަދަލުގަ ރޯދަ ވިއްލުމަކީ ސުންނަތެއް، ހާރު ކެއުމަކީ ގަދަވެގެންވާ ސުންނަތެއް. އެކަންކަން ލައްވާ ވަނީ އެ ޙިކުމަތަކަށްޓަކާ. އެހެންވީމަ ޝޭޚްގެ ޖަވާބުވެސް އަންނާނެ އެގޮތަށް ގުޅުވާލުމަކީ ރަނގަޅު ކަމެއް ނޫން. އެހެންދޯ އެ ކުއްޖާ ދެން ކޮންމެސް ވަރަކަށް ކުރެހިފަ ހުރި ރޮވޭ އަޑަކުން ބުނަން އެކަމް ޝޭޚް ތިމަންނަމެންނަށް ކާނެ އެއްޗެއް ނުލިބޭ ރޯދަ ވިއްލާކަށް ވެސް، ހާރަކަށް ވެސް. އެހެންވެ ރޯދަ ވިއްލާ ގަޑީގަ ދެން ރޯދަ ވިއްލަން ނިޔަތް ގަނެފަ އަނެއް ދުވަހު ތިމަންނަ ދެން ޝޭޚަށް ވެސް ހަމަ އޮންލައިންކޮށް ވެސް ހަމަ އެ އަސަރު ކުރިތަން ފެނޭ. އަޅުގަނޑު މާކަ ދައްކާއިރު ވެސް އަސަރު ކުރޭ. އެހެން މުސްލިމުން ތެރޭ އެބަ ތިއްބޭ ރޯދަ ވިއްލަން ނުލިބޭ، އެރޭގަ ހާރު ކާން ނުލިބޭތީ، ހާރު ނުކާ ރޯދަ ތިބޭ މީހުން. އިސްރާފު ނުކުރުމުގެ މި މައުޟޫގަ ދެން އަޅުގަނޑު މިއަދު ކުރިއަށް ދާއިރުގަ ދެން ހަމަ ތަކުރާރުކޮށް ދެން އަޅުގަނޑުމެންނަށް މި ދެކެވޭ އެއްވާހަކައަކީ ދެން އަޅުގަނޑުމެންގެ ކާއެއްޗިހިތައް ހަމަ ގިނަ ހަދާ ވާހަކަ އިނގޭތޯ. ދެން މިހެން ކިތަންމެ ވަރަކަށް ވާހަކަ މި ދެއްކި ކަމުގަ ވެސް ހަމަ އަޅުގަނޑުމެން ވެސް ހަމަ އޭގެ ތެރޭގަ އެބަ ވޭ އިނގޭތޯ. އަޅުގަނޑު ވެސް ހަމަ މީރު އެއްޗިހި ކާ ހިތްވާނެ. އަޅުގަނޑުމެން ވެސް ހަމަ އޭގެ ތެރޭގަ އެބަ ވޭ. ދެން މިކަމުގަ ކިހިނެއްތޯ ހަދާނީ ޝޭޚް؟ އަދި މީގެ ވާގޮތަކީ އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެންނާއެކު ރޯދަ ހިފަމުން ދަނީ އިނގޭތޯ. ހަމަ ކޮންމެ ގެއެއްގެ ހަމަ ތުއްތު ކުދިން ވެސް ރޯދަ އެބަ ތިބި އިނގޭތޯ. އެހެންވީމަ އެ ކުދިންނަށް އެ އަމަލުގެ ބަދަލުގަ ޖަޒާއެއްގެ ގޮތުގަ އުފާކޮށްލަ ދޭން ވެސް ހަމަ މައިންބަފައިން ރަނގަޅު ކާބޯތަކެތި އިނގޭތޯ ހަދަން ތައްޔާރު ކުރޭ. އެހެންވީމަ އޭގެ މިންގަނޑެއް، ހެޔޮ މިންގަނޑެއް ގެންގުޅުން ރަނގަޅު އިނގޭތޯ. އެއީ އަންހެން ކަނބަލުން ހަމަ ވަރަށް ގިނަ ވަގުތު މި ބަދިގޭގަ އެބަ ހޭދަކުރޭ މެންދުރުން ފަށައިގެން ގޮސް އިރު އޮއްސެންދެން. ވަރަށް ގިނަ ވަގުތު އެ ތައްޔާރުވެ އެބަ. އަނެއްކާ މި ބާޒާރު ކުރުމާ ކަންކަން އޭގަ ވަރަށް ބޮޑަށް އެބަ ހިމެނޭ. ރޯދަ މަސް ވެއްޖެނަމަ ބާޒާރަށް ވެސް އެހާ ބާރު ބޮޑު. އެހެންވީމަ މި ހުރިހާ ކަމެއް އަޅުގަނޑު ވަކި މިންގަނޑެއްގެ ތެރޭގަ ހިފަހައްޓަން ވަރަށް މުހިންމު. މީގަ ކާއެއްޗިހި ހެދުމުގެ ދެން އަނެއް ކޮމްޕިޓިޝަންއެއް ވެސް އޮވޭ އިނގޭތޯ. ބައެއް ގޭގެ އިނގޭތޯ. އެއް ބަޔަށް އަނެއް ބަޔަށް ވެސް. މި ބައިގަ ކޯއްޗެއްތޯ ހެދީ، ތި ބައިގަ މި ކޯއްޗެއްތޯ ހެދީ، ކޯއްޗެއްތޯ. ދެން ހަމަ މީގަ ފާހަގަކުރޭ ބައެއް މިސާލަކަށް މި ބައެއް ފިރިހެން ބޭފުޅުންގެ ކަންކަން ވެސް ހުންނަ ގޮތުން އަޅުގަނޑު ވެސް ލައިގެން ކިޔާނެ. އަޅުގަނޑު ނަފްސު ވެސް ލައިގެން. ހަމަ ރޯދަ ވިއްލާ ހަމަ ވަކި އެއްޗެއް ހަމަ ހުންނަން ވެސް އެބަ ޑިމާންޑް ވެސް ކުރޭ. ދެން ހަމަ އޭތި ކޮންމެ ދުވަހަކު ހުންނަން ވެސް އެބަ ޖެހޭ، ނެތިއްޖިއްޔާ ރުޅި ވެސް އެބަ އަޅުގަނޑު ހަމަ އިނގޭތޯ ކޮންމެ ވަކި މީހެއްގެ ނަން ނުވަތަ ފަރާތެއް ފާހަގަކުރަނީކީ ވެސް ނޫން. ހަމަ މިސާލަކަށް ހެދިކާ ހުއްޓަސް އަދި ހަމަ ރޮއްޓާ މަސްހުންޏާ ނުވަތަ ރޮއްޓާ ރިހަސް ބައެއް މީހުން ބޭނުން ނުވަތަ އެނެއް ހާއްސަވާ ފެންފުޅިއެއް ނަމަވެސް ހުންނަން ޖެހޭ. މިހިރީ ކާބޯ ބައިވަރު އޭތި މީތި އިނގޭތޯ. އެއާ އެއްކޮށްވެސް ހަމަ ހުރިހާ ވާ ކަމެއް ހުންނަން ޖެހޭ. މީގެ ވާގޮތަކީ އެއްކަލަ ދުވާލު ދެން އެއްކަލަ މި ރޯދައަށް ހުންނައިރުގަ ބަނޑުހައި ކަމުގެ ތެރޭގަ ހުންނައިރުގަ ދެން ހީވަނީ ދެން އެއްކަލަ ވަރަށް ގަދަޔަށް މިއަދު ކާލެވޭނެ. ވަރަށް ގަދަޔަށް ކާލެވޭނެ. އެކަމް އަސްލު އެހެނެއް ނުވޭ. ނުވޭ އެހެނެއް ނުވޭ ހަމަ، ނުކެވޭ ހަމަ. އެހެން ވާހަކަ މީނަ އެއްޗެއް ހަދަން ޖެހޭނެ، މީނަ އެއްޗެއް ހަދަން ޖެހޭނެ، މީ އެއްޗެއް ހުންނަން ޖެހޭނެ. ދެން އަމުރު ކުރާ ދެން މަންޒަރު ފެންނާނެ. އެއީ ދެއްތޯ އަޅުގަނޑު މައުޟޫއަކީ. ދެން އޭގެން ތެރެއިން ވަރަށް ބޮޑު ބައެއް އިސްރާފު ވެސް އެބަދޭ. ބޮޑެއް މާ ބޮޑު. ދެން ހަމަ ކާބޯ ތަކެތީގެ ތެރެއިން ބަލަމާ ހިނގާ އަޅުގަނޑުމެންގެ މި ކުޑަ ކުޑަ ގައުމުގަ ތަރުކާރީއެއް ގަތަސް އަދި އެ ނޫން ބާވަތެއްގެ އެއްޗެއް ގަތަސް ހަމަ އެންމެ ރަނގަޅު ކޮލިޓީގެ މުދާ މިހިރީ ގަންނަނީ. ފީވެފަ ނުވަތަ ދެން ކާލަން ޖެހިފަ ހުރި އެއްޗެއް ގަންނަނީކީ ވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑު ﷲ ތަޢާލާ މި ދެއްވާ ނިޢުމަތާ މެދު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދެން މިހާރު މިސާލަކަށް އެހާ ބައިވަރު ކާއެއްޗިހިތައް ހަދާފަ ދެން އެ ބާކީވާ ބަޔަށް ހަދަން ޖެހޭ އެއްޗެއް ވެސް އަސްލު ނޯވޭ އިނގޭތޯ. ގިނަ ފަހަރު، ހަމަ އުކާލަން ޖެހޭ. އެއީ ބައެއް ގައުމުތަކުގަ މިހާރު އެކިޔާ ހަމަ ތިބޭނެ އެކި ލެވެލްގެ މީހުން. ދެން އަޅުމެންގެ ތެރޭ މާޝާﷲ ދެން އަނެއްހެން ނުލިބޭ މީހަކު ނޫޅޭނެ. މިސާލަކަށް ފަގީރުންނޭ މިހެން އެ ފަގީރުންގެ ލިސްޓުގަ އުޅޭ މީހުން ވެސް ހަމަ ވާހަކަ ހަމަ ކޮންމެސް ވަރެއްގެ ފެންވަރެއްގަ އުޅޭނެ. މިސާލަކަށް ހަމަ ފުދިގެން ހެނދެނާ ކަމަށް މިސާލަކަށް މޮބައިލް ފޯނު ހިފާ އުޅޭނެ. އެ ފަގީރުންނޭ ލިސްޓުގަ އުޅޭ މީހުން ވެސް. އެހެންވީމަ މި ދެންނެވީ ބޭރު ގައުމުތަކުން އަޅުމެންނަށް ފެންނަ ފަގީރުންނަށް އަޅުމެން ރާއްޖެ ނުފެނޭ. އެހެން ވެއްޖެ އެއްކަލަ ކާއެއްޗެއް ހަދާ އެއްޗެއް އަސްލުގަ ނޯވޭ، ހަމަ އުކާލަން ހަމަ ޖެހޭ. އަދި ހަމަ ދެން އަޅުގަނޑު ހަމަ ވެސް އަމިއްލަ ތަޖުރިބާއިން ކުޑަ އެއްޗެއް ދަންނަވާލަން ކަމަށް އަޅުގަނޑުމެން މީގެން ބޭރެއް ނުވޭ އިނގޭތޯ. އިސްތިސްނާވެގެން އަޅުގަނޑުމެން ނުކުރާ ކަމެއް އެހެން ބަޔަކު ކުރާތީ ކުށްވެރިވެގެން އެ ވާހަކަ ދައްކަނީކީ ނޫން. އެކަމަކު މި ހަމަ މުޖްތަމަޢަށް ހަނދާންކޮށްދިނުމުގެ ގޮތުން މި ދައްކަނީ. އަބަދުވެސް މި ޕްރޮގްރާމް މި ދައްކާ ވާހަކައަކީ ހަމަ އެގޮތަށް. އަޅުގަނޑުމެން މާ ރަނގަޅު ބަޔަކަށް ވެގެން. އަދި އަޅުގަނޑު މި ތަޖުރިބާ ކަން ސައޫދީގަ އަޅުގަނޑު ކިޔަވަން ހުރިއިރުގަ އިނގޭތޯ މި އެމީހުން ޑަސްބިނަކަށް ނާޅާނެ ރޮއްޓެއް އިނގޭތޯ، ޕާން ރޮށި އެއްޗިހި ނުލާނެ ކުނި އެއްޗަކަށް. އެ އެއްޗިހި ހަމަ ނަގާ ހިއްކާނެ. ތިބުނީ ސައުދީގަ؟ ސައުދީގަ ނުލާނެ. މިސާލަކަށް ޑަސްބިން ކައިރީގަ މީހަކު ރޮށި ބުރިއެއް އެއްޗެއް އެއްލާލާ އޮތަސް އެ ނަގާ ހަމަ އެތާ ފާރުބުރިއެއްގަ ބާ އޭތި ހިއްކާ ދެން އެ އެއްޗިހި ޕެކްކޮށްގެން އެމީހުން އެބަ ވިއްކާލޭ އެކަލަ ބަކަރި ހުޔައްޕާ މީހުން. ބަކަރިތައް ކާނެ. އެހެންވެ އޭތި އެކަ ވޭސްޓަކަށް ނުދޭ. އަދި ކޮންމެސް ވަރަކަށް މި ހުތްވެފަ ހުއްޓަސް ރަނގަޅަށް އަވިން ހިއްކާލީމަ ބަކަރިތަކަށް ކާނެ ކަމުގަ ވެގެން ދޭ. އެހެންވީމަ އެ އަނެއް ޖަނަވާރުން ނަމަވެސް ނާމްސުއިއްޕަށް ނަމަވެސް އެ ކާންދެވޭ އެއްޗެއް ގޮތުގަ ދެން އަޅުގަނޑު ހަމަ ވަރަށް ދެރަވޭ ގޭގަ މިސާލަކަށް ގިނަ ދުވަސް އޮންނަ ޕާނެއް ދެން އޭތި ނެރެފަ އަވީގަ ލާން އަޅުގަނޑުމެންގެ މާލޭގަ ނުވެސް ލިބޭ ޖާގައެއް ވެސް އިނގޭތޯ. ހިއްކާ އެހެން އަނެއް ކާބޯތަކެތި ވަކިކޮށް، އަނެއްކާވެސް ރިސައިކަލް ކުރެވޭނެ ކަހަލަ. މަހަށް ކާންދޭން ނަމަވެސް އެއްޗެއް އޭގެ ބޭނުންވެސް އެގޮތަކަށް ނުހިފޭ ކަންނޭނގެ. އެކަމަ އަޅުގަނޑު މި ދެންނެވި އެ އާދަ އަޅުގަނޑު ކިޔަވަން ހުރި ސައުދީ އަރަބިޔާގަ އަރަބިންގެ ތެރެއިން ފެނިގެންދޭ ވަރަށް ރަނގަޅު އާދައެއް ދެއްތޯ. ކާބޯތަކެތި އަޅުގަނޑު ނުކެވުނަސް އަދި އެހެން މަޚްލޫޤަކަށް ނަމަވެސް އިސްރާފް ނުވާނެ ގޮތަކަށް އޭތި ބޭނުން ކުރާތަން ފެނުން. އިސްރާފް ކުރޭ ވަރު ދެން އަޅުމެންނަށް ހަމަ ވަރަށް ހަމަ ލޮލަށް ހަމަ ސާފުކޮށް އެބަ ފެނޭ އިނގޭތޯ ރަމްޟާން މަހު. އެ މިސާލަކަށް ޑަސްބިން އެއްޗެއް އުކާއިރުވެސް. ރަމްޟާން މަހު ކުރިން ގާތްގަނޑަކަށް ދެ ޑަސްބިން ނުވަތަ ތިން ޑަސްބިން ފުރެންދެން ކުނި ހުންނައިރުގަ ރަމްޟާން މަހު ފަސް ޑަސްބިން. މިސާލަކަށް އެއްގެއަކުން. ކުރިން ތިނެއް، މިހާރު ފަހެއް. އޭގެ މާނައަކީ ކާއެއްޗިއްސޭ އިތުރު. ކާއެއްޗިހި ހަމަ ގިނަވެގެން ހަމަ އިނގޭ. އަސްލުވެސް. އެ ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް ހަމަ އިނގޭ. އެހެން ވެއްޖެ ނަމަ ހަމަ އަދި ކުރެވިދާނެ ކަމެއް ދެއްތޯ އެ ހަމަ އެ އިސްރާފް ވާ މިންވަރަށް ނުހެދުން. ހެދިއްޖިއްޔާ މިސާލަކަށް މި ކައިރި މިސްކިތަކަށް ނަމަވެސް ނޫނިއްޔާ ބަނގްލަދޭޝް، ހަމަ ބައެއް އަޚުން ވެސް އުޅޭ ހަމަ ކާނެ އެއްޗެއް ހޯދަން. އެ ކޮންމެސް ގޮތެއް ހޯދަން މި ވާހަކަ އެއީ. އަޅުގަމެން ވާހަކަ މިސާލަކަށް މިދެންނެވި ވާހަކަ ކޮމްޕިޓިޝަންއަކަށް އެބަ އާދޭ މި ކާ ކެއުމުގެ ހަމަ. އެ ބާކީވާ ބައި ހަދާނެ ގޮތެއް އެބަ ޖެހޭ. މާނައަކީ އުކާނުލާ ކޮންމެސް ގޮތެއް އެބަ ޖެހޭ ތި ހަދަން. އެއީ އެހެން ނޫނީ ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް. މިހާރު ކާއެއްޗީގެ ވާހަކަ މި ދެކެވެނީ. އެއްތޯ ހަމަ. އެކަމް ކާއެއްޗި އެކަންޏެއް ނޫން އިނގޭތޯ. އިސްރާފްގެ ވާހަކަ ދައްކާއިރު އަޅުން ކުޑަކުޑަކޮށް އިޝާރާތްކޮށްލިން އެ ކާއެއްޗި ހެދުމަށް އެ ދާ ވަގުތު. ހަމަ ރޯދަމަހުގެ ވަގުތުތައް ބޭކާރު ގޮތުގަ އިސްރާފް ކުރާ ހަމައެކަނި ދެން ކާބޯތަކެތި ހެދުމަށް ދާ ހުރިހާ ވަގުތަކީ އިސްރާފެކޭ ނޫން. އެކަމް ޒުވާނުން ތެރެއިން ކިތައް ޒުވާން ކުދިންތޯ އެ އަބަދު ކުޅިވަރުގަ މުޅި ވިސްނުން ވެސް އިންނަނީ އެ ކުޅިވަރުގެ ފޯކަސްގަ އިނގޭތޯ. އެހެންވީމަ އެ ވަގުތުތައް އިސްރާފް ނުވާނެ ގޮތަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ. ދެން ހަމަ މި ޓީވީ ޗެނަލްތަކާ މީޑިއާތަކުން ވެސް ހަމަ މުނިފޫހިފިލުވުމުގެ ޕްރޮގްރާމްތައް ގިނަކޮށްލާ، އިތުރުކޮށްލާ. ރޯދަމަހާ ޖެހުނީމަ ދެން އޮންނާނެ. ރޭގަނޑަށް ކުޅިވަރު މިސާލަކަށް ރަމްޟާން ކަޕް ދެއްތޯ. އަންނާނެ ރޯދަ. އެ އަސްލުގަ މި ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން މި ބަދަލުކުރަން ވެއްޖެ ޓްރެންޑެއް ކަންނޭނގެ އަސްލު. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. މިސާލަކަށް ރަމްޟާން މަހާ ގުޅުވައިގެން ދެން މި ކުޅިވަރުތައް އަންނަތާ ވަރަށް ޒަމާން ވެއްޖެ އިނގޭތޯ. މީ ބަދަލުވާން ނުބައި ކޮންސެޕްޓެއް ބޮލުގަ ގެންގުޅެވޭތީ. ކޮންމެސް ބަޔަކު ކުރި ކަމެކޭ މީ ވާހަކަ މީތި މި ދެމިގެން މިދަނީ. ހަމަ ރަމްޟާން މަހާ ގުޅިގެން ބައެއް ކުޅިވަރުތައް މި އުފައްދަނީ. ރަމަޟާން މަހުގެ ރޭތަކަށް. ރަމަޟާން މަހުގެ ރޭތަކަށް އަދި ހާއްސަކޮށް. ވަރަށް ބަރަކާތްތެރި ހާދަ އަސްލުގަ ނުރަނގަޅު އާދައެކޭ މީ ވާހަކަ މިތި މި. ރޯދަ މަހުގެ ރޭގަނޑުތައް އަސްލު މި ކިހިނެއް؟ އަނެއް ޝިފާ ތި ސުވާލު ކުރެއްވީމަ އިނގޭތޯ ބަލަމާ ހިނގާ މި. އަޅުގަނޑުމެންނަށް މުޅި ރަމަޟާން މަހުގެ ދުވާލު ދެއްތޯ ރޯދައަށް ހުންނާތީވެ ދެން އެ ރޯދައިގެ ވަރުބަލިކަމާ ރޯދަ ވީމަ ހަމަ އާއްމުކޮށް އަނެއް މި ޤުރުއާން ކިޔަވާ ނޫޅޭ ބޭފުޅުން ރަމަޟާން މަހު ދުވާލު ހަމަ ޤުރުއާން ވެސް ކިޔަވާ ރޯދައަށް ހުރެގެން. އަނެއް ހަމަ ރަނގަޅު ކަމެއް އިނގޭތޯ ރޯދަ މަހަށް ޤުރުއާން ކިޔެވުން އިތުރު ކުރުމަކީ ސުންނަތުން ސާބިތު ކަމެއް. އެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަހު ހަމަ މި ދެ ޚަތިމް ކުރައްވާ ކަމުގަ އިނގޭތޯ. އަދި އެކަމަކު އެ ކިޔަވާ ވިދާޅުވުން ވެސް ހަމަ އެ ރޭގަނޑުގެ އެއްކަލަ ރޭ އަޅުކަމާ އެކުގައި. އެ އަޅުގަނޑުމެންނަށް އަޅުގަނޑަށް މުޅިން ހީވާ މި އޮންނަނީ ރޯދަމަހުގެ ދުވާލު ޤުރުއާން ކިޔުމާ މިކަންކަން އޮންނާނެ. ރޯދައިގެ ކަންތައް އަންނާނެ. ރޭގަނޑު ސާ މުހިއްމު ދެއްތޯ؟ އާދެ، ރޭގަނޑު ހަމަ ރޭ އަޅުކަމުގެ ވާހަކަ ޙަދީޘްފުޅުތަކުގަ އެހެރީ އަނެއްކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖިބްރީލް ޢަލައިހިއްސަލާމާއެކުގަ ކީރިތި ޤުރުއާން މުޛާކަރާ ކުރައްވާ. އެ ހަމަ ރޯދަމަހުގެ ދުވާލާ އަދި ރޭގަނޑާ ހިމެނޭ ގޮތުގަ. އަދި ފަހު ދިހައިން އެޅިއްޖެނަމަ މުޅި ހުރިހާ ވަގުތު އަޅުކަމަށް ހުސްކުރައްވާ. އެއީ އިޢުތިކާފަކީ. މިސްކިތުގަ ހަމަ ނުފައިބަ އިންނަ އިނުން އިނގޭތޯ އިޢުތިކާފަށް އިނުމަކީ. އޭ ޝޭޚް، ތީ މި އަނެއް އިތުރަށް އަދި ވާހަކަ ދައްކާލަން ބޭނުންވާ ނުކުތާ، ވަރަށް ވަރަށް މުހިއްމު ނުކުތާ އިނގޭތޯ. އަޅުމެންގެ ތެރޭގަ މިސާލަކަށް ހަމަ ވަރަށް ގިނަ މީހުން ދުވާލު ވަރަށް ހެޔޮކޮށް އިނގޭތޯ މިސާލަކަށް ނަމާދުކޮށް، ޤުރުއާން ކިޔަވާ، ދެން ހަމަ ރީތިކޮށް ވާހަކަ ދައްކާ. ޒިކުރުތައް ކިޔާ. ވަރަށް ހެޔޮކޮށް ދުވާލު މި ހޭދަކުރަނީ. ދެން ރޭގަނޑުވީމަ ހަމަ ޒުވާނުން ވެސް މިސާލަކަށް ގޮސް ތަންތަނަށް ގޮސް، މަޣްރިބް ފަހުން. ޝީޝާ ބޮއެ، ދެން މިސާލަކަށް ސިނގިރޭޓް، ދެން ވޭޕް ބޮއެ، މީތި ޕާޓީ ކުރުމަށް އެބަ ރޯދަމަހު ރޭގަނޑު. އެކަމަކު ޝޭޚް ތި ވިދާޅުވީ ރޭގަނޑު ސާ ވަރަށް މުހިއްމޭ. ވަރަށް މުހިއްމު އިނގޭތޯ. އެހެންވީމެއްނުންތޯ ޙަދީޘްފުޅުތަކުގަ އެހެރީ މިސާލަކަށް އެއް ޙަދީޘްފުޅުގެ މާނަ އޮންނަނީ ރަމަޟާން މަހުގެ ދުވާލު އެ ރޯދައަށް ހުންނަ މީހާ އީމާންކަމާ އެކު އެ ދަރުމަޔާދީގެން ރޯދަ ހިފާ މީހާގެ އިސްވެދިޔަ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. ހަމަ އެ ޙަދީޘްފުޅުގެ އަނެއް ޢިބާރާތު އޮންނަނީ ރަމަޟާން މަހުގެ ރޭތައް އިނގޭތޯ އޭނަ އީމާންކަމާ ދަރުމަޔަށް އެދިހުރެ އެ ރޭތަކުގެ ރޭ އަޅުކަން ކޮށްފި މީހާގެ އިސްވެދިޔަ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. ހަމަ ރޯދަމަހުގެ ދުވާލާ އަދި ރޭގަނޑުގެ ވާހަކަ ހަމަ އަދި އެއްބަސްފުޅެއްގަ މި އަންނަނީ. ވަރަށް މުހިއްމު އިނގޭތޯ. ހަމަ އެކަ ރޭގަނޑު ވެއްޖެ ނަމަ ރޯދަ ވިއްލާ، އަރާމު ކޮށްލާ، އަނެއްކާ ތަރާވީސް ބޯން އެކި ތަންތަނަށް ގޮސް ކެއުމުގެ ތަރާވީސް މި އަންނަނީ ކެއުމެއްގެ ނަމުގަ އިނގޭތޯ. މިސާލަކަށް މިވެނި އޮފީހަކުން ތަރާވީހެއް ބާއްވައިފި. މިވެނި މުއައްސަސާއަކުން އެ މުވައްޒަފުންނަށް ތަރާވީހެއް ބާއްވައިފި. ތަރާވީހުގެ ނަން ވެސް ޓްރެޑިޝަންއަކަށް މި އިންނަނީ އަސްލުގަ މިހާރު ވެފަ. ދެން މިކަމު މިފަހަރުގެ ރޯދަމަސް މީ ވަރަށް ތަފާތުކޮށް ކަންނޭނގެ މިއޮތީ. މި ފަހު ދިހަ ވަރަށް ސަރުކާރުން ބަންދު ކޮށްލާ މިއޮތީ. ދެން އަދި އަލަށް ކަންނޭނގެ މިކަހަލަ ކަމެއް މިދަނީ އަސްލު ކުރިއަށް. ވަރަށް ރަނގަޅު ކަމެއް. ވަރަށް ރަނގަޅު ކަމެއް އަސްލުގަ. ކޮންމެ ގޮތެއް އަޅުކަން ކުރަން ބޭނުންވާ ބަޔަކަށް ހަމަ ވަރަށް ބޮޑަށް ހަމަ އެ ލުއިވެގެން ފަސޭހަވެގެން. އަލީ އޭގެސް އެބައުޅޭ ހަމަ ހިޔާލު ތަފާތު. މި އަނެއް ބަޔަކު ބުނާނެ ތީ ދެން އިތުރަށް މީހުން ކަންނެވި ހަމަ އަޅުގަނޑު ކަންފަތަށް އިވިފަ ހުރި އަޑު މި އިނގޭތޯ. އެ އޮފީސް ވެސް ބަންދު ކޮށްލީމަ ދެން ހަމަ އެއްކޮށް ރޭގަނޑު ހޭލާ އުޅެފަ ދުވާލު ނިދާނީ. އަޅުގަނޑު މި އިސްރާފްގެ މައުޟޫގަ ދައްކާލަން ބޭނުންވާ ވާހަކައެއް އެ އަސްލު މި ވަގުތުތައް އިސްރާފް ކުރުން. ޝޭޚް ދެންމެ ތި އެއްކެ ރޭގަނޑު ވާހަކަ ދެސް ހަމަ އަޅުގަނޑު އިތުރަށް ތަކުރާރުކޮށް ދައްކާލަން ބޭނުން. އިނގޭތޯ ދުވާލު ދެން މިސާލަކަށް ރޯދައަށް ހުންނައިރުގަ ރޯދައަށް ހުންނަ ފީލުގަ އޭނަ ހުންނަނީ ވަރަށް ބޮޑަށް އެއްކަލަ އީމާންކަން ހައިވެފަ. ހަގީގަތުގަ އިނގޭތޯ. އެހެނަސް ރޯދަ ވިއްލާލާ ބަނޑުބޮޑުވީމަ ދެން ކުޑަކުޑަކޮށް އެއްކެ އިބިލީސް އަނެއްކާ ރޯދަ ވިއްލާ ގަޑީގަ އެހާ ވަރަށް ކާލީމަސް އަނެއްކާ ވާނެ ހަމަ. ދެން އަނެއްކާސް އެއްކެ ވާވަރުން އެ ވިސްނުންތައް އެހެން ގޮތްގޮތަށް ދޭ ހަމަ އިނގޭތޯ. އެއީ އެހެނަސް އަޅުމެން ހަމަ އެ ކެތްތެރިކަމާއެކީ ވިސްނުންތެރިކަމާއެކީ ހަމަ ރޭގަނޑުވެސް އަޅުމެން ހަމަ ހޭދަ ކުރަން ޖެހޭނެ ހަމަ ސީދާ ރަމްޟާން މަހު ޚާއްޞަކޮށް އަޅުކަމުގެ އެއްތޯ. އާދެ، ހަމަ ރޭ އަޅުކަމުގަ އިނގޭތޯ އަނެއްކާ އެއީ ފަހު ދިހައިން އެކަންޏެއް ނޫން އިނގޭތޯ. ރަމަޟާން މަހުގެ ކޮންމެ ރެއެއްގަ އަޅުތަކުންގެ ތެރެއިން ބަޔަކު ނަރަކައިން މުއްތި ކުރައްވާ ކަމުގަ މި ޞައްޙަ ޙަދީޘްތައް. އެހެންވީމަ އެ ހަމައެކަނި ފަހު ދިހައިގަ ނުވަތަ ލައިލަތުލް ޤަދްރި ވިލޭރޭކަން އަލީ ތި ފާހަގަކުރި ފަދައިން މި ލައިލަތުލް ޤަދްރި ވިލޭރޭ ކަމަށް އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން ވަރަށް ބޮޑަށް އެ ބޭކަލުންނަށް ހީފުޅުވެ އިނގޭތޯ. އެ ބާރު އަޅުއްވާ ރޭތައް ތެރޭގަ 27 ވިލޭރޭ އަޞްޙާބު ބޭކަލުން ހަމަ ސައިސް އެބަހުރި އިނގޭތޯ. އެހެންވީމަ މި އަންނަނީ އެއްކަލަ މީޑިއާ ޗެނަލްތަކުގެ 27 ވިލޭރޭ ދެން ނުދައްކާނެ އެއްވެސް އެއްޗެއް. ހަމަ މަދަހަޔާ ޤުރުއާނާ އޮންނާނެ. އެރޭން އެކަން ދެން އެހެން ހުރިހާ ރެއެއް ކޮންމެ ފަދަ އެއްޗެއް ދައްކަން. އެކަމް އަޅުގަނޑުމެންގެ ވިސްނުން ބަދަލު ކުރަން ޖެހޭ. މި 30 ނުވަތަ 29 ދުވަސް މި އަންނަނީ އިނގޭތޯ އިސްލާމީ ހަނދުމަހުގެ އަނެއް މި މަހެއްގަ 29 ނުވަތަ 30 ދުވަސް އޮންނަނީ. އެ ދުވަސްކޮޅަކީ أياما معدودات. މަދު، ގުނާލެވޭ ފަދަ، އަދަދު ކޮށްލެވޭ ފަދަ ދުވަސްތަކެއް އިނގޭތޯ. ރޯދަމަސް މިދަނީ ދެއްތޯ އަޅުގަނޑު އެއް ހަފްތާ މިހާރު އަނެއް ހަފްތާ މި ތިބީ އައިސް ހަމަ ހިސާބުތަކު ފާއިތުވެގެން ދާނެ. ނޭނގި ހުއްޓަ ދުވަސްތައް ދަނީ އެހެންނު. ދެން އަނެއް އެކޭ މި އަޅުމެން ރަމްޟާން މަސް އައިއްސިޔާ ދެން ދަންވަރު ހޭލާ ތިބުމުގެ މި ވަރަށް ބޮޑު އާދައެއް ހިފާފަ ހުންނަނީ އިނގޭތޯ. އަޅުމެންގެ ހަމަ މިސާލަކަށް ކުޑަކުދިން ވެސް ހަމަ 2، 3 ޖަހަން ދެން ހަމަ ހާރުކައިގެން ދެން އޭގަ އޮވޭ ދެ ބައިސް ދެއްތޯ؟ ދަންވަރު ހޭލާ ހުރުމުގަ. ދެން ވާހަކަ ދެން އެންމެންނަކީ އަނެއް އަޅުކަމުގެ ނޫން. ދަންވަރު ހޭލާ ވާހަކަ ދެން އަނެއް ތަންކޮޅެއް އެއްކަލަ މި ދީނާ ދުރުކޮށް ވާހަކަ އެ އުޅެމުން އަމަލުތައް ހުންނަނީ. އެ ދަންވަރު ހޭލާ ދެން އޯކޭ، ދެން މިސާލަކަށް ފަތިސް ނަމާދު ކޮށްގެން ނިދާނެ. ހޭލާ ދެން މި ހޭލަނީ ވާހަކަ މެންދުރު ނަމާދު ވެސް ފާއިތުވާ ފަހުން. ދެން އަސުރު ނަމާދު ކުރިން، މާނައަކީ ދެން މެންދުރު ނަމާދު ވަގުތު އޮއްވާ، ހަމަ އެލާމް ވެސް މި ކުރަނީ 2 ޖަހާ 2 ގަޑި ބަޔަށް އަރާ އެލާމް ވެސް މި ކުރަނީ. އެގޮތް ކަމުދާނެ. އެގޮތް އެއްގޮތެއް ކަމަކު ނުދާނެ އިނގޭތޯ. އެކަމް މެންދުރު ނަމާދު އެބަ ކުރެވޭ އަސުރު ނަމާދު ކުރިން. މީގަ ހަމައެކަނި މެންދުރު ނަމާދު ވަގުތު އޮއްވާ ކޮށްލުމެއް ނޫން. އެއްކަމަކީ ކޮބާތޯ މެންދުރު ނަމާދުގެ ޖަމާޢަތަށް ދިޔުން ވެސް. އެ އެއްކަން. އަނެއްކަމެއް ކޮބާތޯ ރަމަޟާން މަހުގެ މި ދުވާލުގެ ބަރަކާތްތެރި ވަގުތު ވެސް. އެހެންވެ ރޭގަނޑު ވެސް ކުޅިވަރުގަޔާ ވަގުތު އިސްރާފު ކުރުމުގަ، ދުވާލު ވެސް ހަމަ ދެބައިކުޅަ އެއްބައި އެއްކޮށް ނިދުމުގަ. އަނެއްކާ ބަލަމާ ހިނގާ މި ދިވެހި ބަހުން ބުނާނެސް ދުވާލު ދާ ހަތަރު ދަމު ނިދަނީ. ހަތަރު ދަމު ހަމަ ދިވެހި ބަހުގަ މި އޮންނަނީ ހަތަރު ދަމަކަށް ދުވާލު ވެސް ރޭގަނޑު ވެސް ބެހިފަ. އިނގޭތޯ؟ އެހެންވީމަ އޭގެ ތެރެއިން ދެބައިކުޅަ އެއްބައި ވަގުތަކީ ނިދުމުގަ ހޭދަ ކޮށްލާނަމަ ބުނެވިދާނެ ރަމަޟާން މަހުގެ 30 ދުވަސް ވެއްޖެ 15 ދުވަސް ނިދަނީ އޭނަ. އެހެން ނޫންތޯ ވަނީ؟ އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާންޖެހޭ ހަޔާތުގެ ވަގުތަކީ ވަރަށް ކުރު ވަގުތުތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މުޅި އުމުރު ނިދާ. ދެން އަނެއްކާ ރޯދައިން ހުރެގެން ބަނޑުހައި ހޫނުކަމަކު ވެސް ކެއްކޮށްލައިފިނަމަ އެ ތަމްރީން އެބަ ލިބޭ އިނގޭތޯ. ސްކޫލްތައް އޮންނަ ދުވަސްވަރަށް ހަމަ ކެތްތެރިވެ ހޭލައިގެން ހަމަ ދަރިން ސްކޫލަށް ގެންގޮސް، ޓީޗަރުން ވެއްޖެނަމަ ކިޔަވާދޭން ގޮސް، ވަޒީފާތައް ގުޅޭ މީހުން ހަމަ ވަޒީފާއަށް ގޮސް މަސައްކަތް ކުރަނީ މިހިރަ. އެހެންވީމަ އެ ނުވާނެ ކަމެއް ނޫން އެކީ. ވަގުތު އިސްރާފު ކުރުމުގެ މައްސަލައަކީ ހަމަ މައްސަލައެއްތޯ އެ ވަރަށް ބޮޑު. ކީކޭތޯ ދަންނަވާނެ، އިންސާނާޔަކީ އޭނާގެ ހަޔާތުގެ ވަގުތުތަކެއް ބައެއް ތާބިޢީ ބޭކަލުން ވިދާޅުވަނީ. އިނގޭތޯ؟ އޭގެން ބައެއް ގޮއްސިނަމަ އޭނަ ހަޔާތުން ބައެއް އެދަނީ. އެ ގަޑިން އެ ކަށިން އެ ހިނގާ ކޮންމެ މިނެޓަކާއެކު އަޅުގަނޑުމެންގެ ހަޔާތުން ބައެއް ހުސްވަމުން އެދަނީ. އަޅުގަނޑުމެން ކަށްވަޅާ ގާތްވަމުން މިދަނީ. ވަރަށް ބޮޑު ކަމެއް ނޫންތޯ މީ؟ މާނައަކީ ހަމައެކަނި ރޯދަމަހަކަށް އެކަންޏެއް ނޫނޭ އެކަން. ދެން ޚާއްޞަވާނެތާ ރޯދަމަހަކީ އަޅުކަމުގެ މަހަކަށް ވެގެން ދިޔައިމަ، ހަމައެކަނި އަޅުގަނޑު ދެން ޕްރޮގްރާމް ކުރީކޮޅު މުޅިން ދެއްކި ކާބޯތަކެތި އިސްރާފު ކުރާ ވާހަކަ. ވަގުތު ބޭކާރު ގޮތުގަ އިސްރާފު ކުރުން ހުއްޓާލަން ވެއްޖެ ނޫންތޯ؟ މިސާލަކަށް ސޯޝަލް މީޑިއާގަ ގޭމް ކުޅޭ ކުދިން ގޭމް ކުޅުން. ވަރަށް ދެރަ ކަމެއް މީ. ދެން އެކެއް މި ދުވާލު ދެން މިހެން ރޯދައަށް ތިބެ ތިބެފަ ދެން އެ ރޯދަ ވިއްލާ ގަޑީގަ ބައެއް ފަހަރަށް ދެން ބައެއް ބޭފުޅުންނަށް ވަރަށް ގަދައަށް އެބަ ކެވޭ އިނގޭތޯ. ހަމަ އޭނާ ކިޔާނެ ހިރިނުލޭ ވަރަށް. ކާން ފަށައިގެން ގޮސް ކާގެން ދެން މަޣްރިބު ނަމާދު އޭނަ ކުރެވޭނީ ދެން ހަމަ ޖައްސާލައިގެން އަދި އިރުކޮޅަކުން ތެދުވެ. އެއީ އޭނަ ހަމަ ގުޑި ނުލެވޭ. ނޫނޭ ދެން ވާނެ ގޮތަކީ ހުސްބަނޑާ އެހެން ހުރެފަ ކުއްލިއަކަށް ހަމަ ބައިވަރު ކާއެއްޗިހި ކާލީމަ ހަމަ މި ފިޒިކަލީ ވެސް މީހާ ހަމަ އެއްކޮށް ހަމަ ލޭޒީ ކޮށްލާނެ. މައްސަލަ ޖެހޭނެ. އަނެއްހެން ސިއްހީ ގޮތުން ސިޔާ ރަނގަޅު ކަމެއް ނޫން ކަމަށް ކެއުމުގެ ރޯދަ ވިއްލާ ގަޑި ވެސް ކެއާ މިންގަނޑެއް. އަދި ތަރާވީޙް ނަމާދަށް ދާނަމަ، އިނގޭތޯ، އިޝާ ނަމާދަށް ފަހު ތަރާވީޙް މި ކުރެވެނީ. އެހެންވީމަ އަދި އިޝާ ނަމާދުގެ ހަތަރު ރަކުޢަތް ކޮށްލާ ނިންމާލަނީކީވެސް ނޫން. ތަރާވީޙް ނަމާދަކީ މާތްވެގެންވާ ދަރުމަ ސަވާބު ބޮޑުވެގެން ނަމާދު. އެހެންވީމަ އަޅުގަނޑު ތަރާވީޙަށް ދާން ބޭނުންވާއިރުގަ މަޣްރިބް ގަޑީގަ ހަމަ މާގިނައިން ކެވިއްޖެ ނަމަ ދެން ނަމާދަށް އަޅުކަމަށް ވަރަށް ބޮޑަށް އުނދަގޫވޭ. އެހެންވީމަ މި ރާއްޖޭގެ ބައެއް ޑައިޓީޝަނުން އިނގޭތޯ ހަމަ މި ކާބޯތަކެތީގެ ލަފާ ދޭ ބޭފުޅުން ވެސް އެބަހުރި އަޅުގަނޑު ކެއުމުގަ ގެންގުޅެންވީ މިންގަނޑުތަކާ، ބޭނުންކުރަންވީ ބާވަތްތަކާ، ފެންބުއިން ގިނަ ކުރުމާ، މިކަންކަމަށް ހަމަ ސަމާލުވުމަށް ނަސޭހަތްތެރިވެފަ އެބަހުރި. ހާއްސަކޮށް ރަމަޟާން މަހު މިކަހަލަ ކަންކަމަށް ދެއްތޯ. އެ ހަމަ ވަރަށް ގިނަ ވާގޮތެކޭ. މިސާލަކަށް ހަމަ ތަޖުރިބާވެސް ކުރެވިފަ ހުރި ކަމެއް އެއީ. އެ ގަޑީގަ ގިނައިން ކެވޭ ދުވަހެއް ވެއްޖިއްޔާމުން ދެން ހަމަ ނަމާދަށް ހަމަ ވަރަށް ބަރުހެލިވާނެ. ދެން ހަމަ ނިދިވެސް އަންނާނެ، މީހާ ކަންނެއްވާނެ. އެވަރު މާ ރަނގަޅު އަސްލުގަ މި ރޯދަ ވީއްލާ ގަޑީގަ ދެތިން ކަދުރު ކާލާ ފެންކޮޅެއް ބޯލައިގެން ދެން ކުޑަކޮށް މި މިސާލަކަށް ފްރޫޓެއް ކާލާ އެއްޗެއް ކާލައިގެން ދެން ހަމަ ގޮސް ތަރާވީސް ނަމާދު ކޮށްލެވޭނެ ވަރަށް އަރާމުކޮށް، ވަރަށް ހަމަޖެހިލައިގެން ލޮލަކަށް ނިންޖެއް ވެސް ނާންނާނެ، ވަރަށް ހަމަޖެހިލައިގެން ކޮށް ނިންމާލައިގެން އައިސް ކާލިއުން އެއީ އެންމެ އަރާމު އެއްގޮތް ހަމަ ރޯދަ މަހުގަ. އަދި މި ޚާއްޞަކޮށް ދެން މިހާ ކުރިންވެސް މި ދެކެވިއްޖެ ވާހަކައެއް މި އެންޓަޓެއިންމަންޓުގެ ވާހަކަ. އެންޓަޓެއިންމަންޓުގެ ދެން މި އަޅުގަނޑަށް ހަމަ ވަރަށް ފާހަގަވޭ މި ނުކުޅޭރެކޭ ނޫން. ކުޅެން ވިއްޔޭ އެކަމަކު ރޯދަ މަހަށް ޝޭހު އެއްނު ކުޅިވަރުގެ ކަންކަން ތަންކޮޅެއް ހަމަ މަޑު ޖައްސާލާފަ ދެން ހަމަ މި އަޅުކަމުގެ ކަންކަމާގެން އުޅުނިއްޔާ ދެއްތޯ އެންމެ ބޮޑަށް ހަމަ އެންމެ ފައިދާ ހުރި ގޮތަކަށް އެކަން ކުރެވުން ކަމަށް ވާނެ އެއްނު. އެއީ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ހަމަ ފެނޭ ހަމަ ދަނޑުތަކުގެ ހަމަ ވަރަށް ލަސްވަންދެން ވެސް ބައެއް ބޭފުޅުން ހަމަ މި މިސާލަކަށް ދަންވަރުގެ ވަގުތަށް ވެސް ހަމަ ފުޓުބޯޅަ ކުޅުން ހަމަ ކުޅެން ހަމަ ދަނޑުތައް ހަމަ ދިއްލާ ދިއްލާއަޅާފަ އުޅޭތަން. އެ އެއްޗިއްސަށް ކުޑަކޮށް މިހާރު ދެން ބައެއް މުއައްސަސާތައް މިސާލަކަށް ޓީވީތަކުން ވެސް ހަމަ އެކަމަށް އެހާ ބޮޑަށް އެއްބާރުލުން އެހާ ބޮޑަށް ނުދީ ކޮންމެސް ވަރަކަށް މި ތަފާތު މި ދީނީ ގޮތުން މީހުންނަށް ހޭލުންތެރިކޮށް އަޅުކަމާގެން އުޅެވޭނެ ކަހަލަ ޕްރޮގްރާމްސް އުފައްދާ އެއްޗިހި ތައާރަފް ކުރުން އަސްލުގަ މާ ރަނގަޅޭ. އާދެ، މީގަ އަނެއް ވާނެ ގޮތަކީ ހަމަ އަޅުގަނޑުމެން މުޖްތަމަޢު އެކުގަ މަސައްކަތް ކޮށްފިނަމަ މިކަންކަން ރަނގަޅު ކުރެވޭނެ. މިސާލަކަށް އަޅުގަނޑު ނުޖެހޭ ދެއްތޯ ރަމަޟާން މަހުގެ ދަންވަރަށް ދަންވި ދަންވިހެން ކޮންމެހެން ފާޑު ފާޑުގެ ކުޅިވަރު ހަރަކާތްތަކާ، ކުޅިވަރު ޕްރޮގްރާމްތަކާ ގިނަ ކުރާކަށް. އިނގޭތޯ ކޮންމެސް ވަރެއް ހުރެދާނެ ފަހަރެއްގަ. އެކަމަކު ދެން ހަމަ ރޯދަމަހުގެ ދަންވަރު 11 ޖަހާއިރު، 12 ޖަހާއިރު، މެންދަމުން 1 ޖަހާއިރު އަންނަ ވާހަކަ. މި އެ ހިސާބަށް އަޅުގަނޑުމެންގެ ހަޔާތުގެ މި ކުޅިވަރުތައް ގެންދާކަށް ނުޖެހޭނެ. ދެންމެގަ ޝިފާ ތި ފާހަގަކުރި ފަދައިން ކުޅެން ދާ މީހަކު ކުޅެލަން ދާން ގަޑިއެއްހާއިރު ފުދޭނެ ނޫންތޯ؟ ރަމަޟާން މަހަކީ ބަރަކާތްތެރި މައްސަރަކަށް ވާއިރުގަ އޭގެ އެ ޒުވާނުންނަށް އެ ބޭނުންވާ ތަމްރީން، ދީނުގެ ރޫޙު، އަޅުކަމުގެ ވާހަކަ އިނގޭތޯ، ކިޔަވާނެ ގޮތް، ޤުރުއާން ކިޔެވުމަށް ބާރުއެޅުން. މިކަންކަން ދޫކޮށް އެ ރޯދަ ވިއްލުމަށްފަހު ދެން ނިމުނީ. ދެން އެރޭ ކައިބޮއެ، ކުޅިވަރު ކުޅެ، މުނިފޫހިފިލުވާ، ރައްޓެހިންނާ ބައްދަލުކޮށް، އެގޮތަށް ވަގުތުތައް ބޭކާރުކޮށްލުން އެއީ އަޅުގަނޑުމެން ކުރަންވާވަރު ކަމެއް ނޫންކަން އަޅުގަނޑު ވިސްނާ ޕްރޮގްރާމްތަކުން ވެސް. އަދި ހަމަ މި މިސާލަކަށް ގައިޑުތަކުން ވެސް އިނގޭތޯ ބައެއް ހަމަ މި އަރަބި ގައުމު، ސައުދީ އަރަބިއާ ފަދަ ގައުމުތައް އަޅުގަނޑަށް ފެނިގެންދޭ ހަމަ މި ނަމާދު ކުރުން ނުވަތަ ޒިކުރު ކުރުން ނުވަތަ އަޅުކަން ކުރުން މިކަންކަމަށް ގައިޑްތައް ހަދާފަ، ލީފްލެޓްސްތައް ހަދާފަ. ޒުވާނުންނަށް މީހުންނަށް ލިބޭ ގޮތަށް. އެހެންވީމަ ހަމަ ދެން ބައެއް ރާއްޖޭގެ ބައެއް ސްކޫލްތަކުގައި ހަމަ އެކަން ހަމަ ކޮންމެސް ވަރަކަށް ބާރު އަޅާ ދެން ކުދިން އެއްފަތް ދުވާލަކު ރޯދައިން ހުރެގެން ކިޔެވުން. އިނގޭތޯ ހަމަ އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ވެސް ހަމަ އެ ހުޅުވާލެވެން ނުވަތަ ބޮޑެތި މީޑިއާތަކުން ގޭމް ކުޅެން ޒުވާނުން އެ ވައްދާފަ ދެން ގުރުއާން ކިޔަވަން ވައްދާ ކޮންމެސް އެ ބާރު އަޅާނެ ގޮތްތަކެއް ހެދޭނެ. އަޅުގަނޑަށް ހީވަނީ ކުރެވޭނެ ބައިވަރު ކަންކަން ހުންނާނެ. ދެން އިސްރާފު ނުކުރުމުގެ މައުޟޫގަ ހަމަ ކުރިއަށްދާއިރުގަ ވަގުތު އިސްރާފު ނުކުރުމުގެ ވާހަކަ ދެން ބޮޑަށް މި ދެކެވެނީ. ދައްކާއިރު ދެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ނުކުތާ މި ކުރިން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާފިން އެކި ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން މި ބާއްވަމުންދާ ކުޅިވަރުތަކާ، ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން ބާއްވާ މި މިސާލަކަށް ޓީވީތަކުގަވެސް މި ކުރިއަށް ގެންދާ ރޭގަނޑު ބާއްވާ ޕްރޮގްރާމްތައް މިސާލަކަށް މި އަދި ލަވަ ވިޔަސް އަދި ވާހަކަ ކުޅިވަރުތައް ވިޔަސް ރަމަޟާން މަހަށް ޚާއްޞަ ކުރީމަ ޝޭޚް މީތީގަ ހަމަ ވަރަށް އުނދަގޫ ވިސްނުމެއް މީގެ ވާދެ. ކީއްވެގެންބާ މި އަޅުކަމުގެ މައްސަރަކަށް މި ވާހަކަ ކުޅިވަރުތައް މި ގެންނަނީ، އާ ކުޅިވަރުތަކެއް މި ގެންނަނީ. ފަށަފަރާތް އަނެއްކާ އާ ކަންކަމެއް. މިހާރު ކުރިން ކުޅުން ކުޅިވަރެއް ނޫން. ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން. މީ އަސްލުގަ ވަރަށް އަސްލު ނުރަނގަޅު ކަމެއް. މައިންޑްސެޓް އަސްލު ހަގީގަތުގަ ގޯހީ އެސް. މި ދާ ރޫޓް އަސްލު ގޯސްވަނީ އަސްލު. މިހާރު މި ހުރިހާ އިލްމުވެރިންހެން ވެސް އިއްތިފާގު ވޭ މި ރަމަޟާން މަހަކީ މި ހާއްސަ މައްސަރެކޭ އަޅުކަމުގެ. އެހެންވީމަ އެ ރޫހުގަ އަސްލުގަ ކޮންމެ ކުންފުންޏަކުން ނަމަ ވިޔަސް މި ކުޅިވަރެއް ބޭއްވި ކަމުގަ ވިޔަސް އެ އެއްޗިތައް ދެން ހަމަ މަޑުޖައްސާ. މިސާލަކަށް އީދަށް ވެސް އޯކޭ ނޫންތޯ ހަމަ އެއްޗިތައް ކުރިއަށް. އީދަށް ދޯ އެންމެ މުނާސަބީ އަސްލު ހަގީގަތުގަ. އެކަމަކު ރޯދަ މަސް ތެރޭ ހަމަ އެކަހަލަ ކަންތައް ވީހާވެސް ނުކޮށްވޭތޯ ބެލުން ހަމަ ހުރިހާ މުއައްސަސާތަކުން ވިޔަސް ކުންފުނިތަކުން ވިޔަސް އެއްޗިހި ބާއްވާއިރު ހަމަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންކަން އަސްލު. ޝޭޚް ދެން ބައެއްފަހަރަށް މިސާލަކަށް ބޭފުޅަކު ވިދާޅުވެދާނެ ދެން ނެތެއް ނުހެން ދެން ކުޅިވަރު ކުޅެވޭކަށް ދެން ތި ރޯދަ މަހު ވެސް އެހެންނު. އަދި ކޮބާތޯ މީގެ މައްސަލައަކީ؟ މިސާލަކަށް ބަލަމުން އަޅުގަނޑު ބޭސްފަރުވާއަށް ބައެއް ގައުމުތަކަށް ދަތުރު ކުރާއިރުގަ ރޭގަނޑު 8 9 ޖަހަން ވާއިރަށް އެބަ ބަންދު ކުރޭ އިނގޭތޯ ހުރިހާ ތަނެއް. ހޮސްޕިޓަލެއް ވިޔަސް، ރެސްޓޯރަންޓްތައް ވަރަށް މަދު. ދެން ނައިޓް ލައިފް އޮންނަ ތަންތަން ނޫނިއްޔާމުން ހަމަ އާއްމުކޮށް ހެދުން ބާޒާރު ކުރާ، ވިޔަފާރި ކުރާ އާއްމު ފިހާރަތަކާ އެއްޗެހި 9 10 ޖަހަން ބަންދު ކުރޭ. މި ދައްކަނީ ހަމަ ކުރިއަރަމުންދާ ގައުމުތަކުގެ އެކަންކަން އޮންނަ ގޮތް. ޑެއިލީ ރޫޓިން އެހެން. އަޅުމެންގެ ރާއްޖޭގެ ދެން ހަމަ ވަރަށް ތަފާތު ކަމެއް. ރޭގަނޑަށް ދެން އަނެއްހެން މި ވަރަށް ބޮޑަށް އެކަލަ ހުޅުވިގެން މިދަނީ ހުރިހާ ކަމެއް ދެއްތޯ. ރޭގަނޑު ދަންވި ދަންވި. އާއްމުކޮށް އެހެން ވަނީ ދެން. އެކަމު މިފަހުން މި އަޅުގަނޑު ދެން ވަރަށް ފާހަގަވި މި ކޮވިޑުގެ މި ބަންދުގެ ތެރޭގަ އެއަށްފަހު ކޮންމެސް ވަރަކަށް މަދުވެލި މަގުމަތީގެ މީހުން އަސްލުގަ އެހާ ދަންވަންދެން އުޅުން. އެކަމު ވާގޮތަކީ އެކަމަކުވެސް ކޮންމެސް ވަރަކަށް ހަމަ މުޖުތަމަޢު ދެން އުޅޭ ދެން ވަކި އޭޖު ފުރޭ ހަމަ މަގުމަތީ ގިނަކޮށް. އެކަމު ދެން ރޯދަ މަހަށް ދެން މިކަހަލަ ކަންކަން އާއްމުކޮށް މި ނުބައި ފާހިޝް ކަންތައްތައް ދެން އޭގެ ޒާތުގެ މަދުވޭ. އެކަމު މަދުވާ ތަންކޮޅު އަނެއްކޮޅު މި އެންޓަޓެއިންމަންޓުގެ ނަމުގަ މާ ބޮޑު ދެން އަޅުގަނޑު ޝީފާ ފާހަގަކުރޭ ކަމަކީ އިނގޭތޯ މިކަން އަސްލުގަ މިހާ ބޮޑުވެގެން ވަނީ މާލޭގެ. އިނގޭތޯ؟ ރަށްރަށުގެ ވާހަކަ ހަމަ ވަރަށް ހަމަ ވަރަށް ރަނގަޅަށް ވާހަކަ ހެޔޮ. ހަމަ ރޭގަނޑު ހަމަ ވާހަކަ ހަމަ މާލޭގެ މިކަންތައް ބޮޑުވެގެން ދެން މާލޭގެ އެހެންތާ ވާނީ ޒުވާނުން ގިނަވެފަ. އާބާދީ ބޮޑުވެފަ. ހުރިހާ ފެސިލިޓީސް މިތާގަ އޮވެފަ. ރޭ ނައިޓް ލައިފް އެހާ ބޮޑުވެފަ. އެކަންކަން އެހެން އޮތީމަ ދެން މާލޭގެ ތާ އޭގެ ކަންތައް އަސްލު ބޮޑަށް ރަށްރަށުގަ މާޝާﷲ ހަމަ ވަރަށް ހެޔޮ. މިސާލަކަށް އަޅުގަނޑު ތެރޭ އެބައުޅޭ ހަމަ މަދުން ނަމަވެސް މި ބައެއް ބޭފުޅުން ހަމަ ރޯދަ މަހަށް ހަމަ ދަތުރުކޮށްލާފަ ގޮސް ކޮންމެސް ރަށެއްގަ ހަމަ ހޭދަކޮށްލައިގެން އަޅުކަމުގެ ކަންތައް ރަނގަޅަށް ކޮށްލައިގެން ވަރަށް އޭގެން އެނގޭ ބައި ބުއްދިވެރިން. ނޫން، އަދި ހަމަ ބުއްދިވެރިން. އަދި ހަމަ އަޅުގަނޑު ކުރިން ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ ފާހަގަކުރި ފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ އިޢުތިކާފް ކުރެއްވި. ހަމަ އަޅުކަމަށް ހުސްވެވަޑައިގަންނަވަން. އަޅުގަނޑު މުޅި މަސް އެއްކޮށް ހުސްވާންވީ ނޫންތޯ؟ އެންމެ ހެޔޮ މި އިންސާނާ އިނގޭތޯ އެންމެ ނަބީބޭކަލުންގެ ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެފަދައިން ޢަމަލު ކުރައްވާއިރު އަޅުގަނޑުމެން ހަމަ މުޅި ރޯދަމަހުގެ ހުރިހާ ވަގުތެއް އަޅުކަމަށް ހޭދަކޮށްލަން ވިސްނާގެން ކަންނޭނގެ ކޮންމެސް ވަރެއް ސަލާމަތް ކޮންމެސް ވަރެއް ވާނެ. އެހެން ރަނގަޅު. އެ ވަރަށް މުހިންމު ޕޮއިންޓެއް ޝޭޚް ފާހަގަކުރެއްވީ. މިހާރު އަޅަމެންގެ ވަގުތު ހަމަ ދެން ހަމަ ވާހަކަ ފަށާއިރަށް ވަގުތު ހަމަ ދެން ގާތްގަނޑަކަށް ހަމަ 29އަކަށް މިނެޓު ދެއްތޯ. ދެން އެކޭ ހަމަ އަޅުމެން ކޮފީ މޭޒެއްގެ މިހެން ދައްކާ ވާހަކަ ދެން ބޮޑުވެގެން ދާހެން. ދެން އަޅުމެންގެ ޕްރޮގްރާމް އަނެއް 29 މިނެޓު ކީ ކަމުގައި ދެން ބައެއް ފަހަރަށް ދާނެ ދެން ތަންކޮޅެއް ދިގުވެގެން ވެސް ތަންކޮޅެއް ކުރުވެގެން ވެސް. ދެން އެއީކީ އަނެއް މާބޮޑު މައްސަލައެއް ނޫން. ޝޭޚް މި އަންނަ ހަފްތާ ދެން އިންޝާﷲ ބައްދަލުވާނެ. ރަމަޟާން މަހު އަދި އެބަ އޮތްތޯ؟ އަދި ދެ ހަފްތާ ބާކީ އެބަ. އަދި އެންމެ މާތް ދުވަސްތައް އަދި ބާކީ ހުރި އިނގޭތޯ. އިންޝާﷲ ރަނގަޅު މައުޟޫޢުތަކާ އެކީގަ އަނެއްކާވެސް ބައްދަލު ކޮށްލަން. ހެޔޮ ޞިއްޙަތުގަ އަޅުމެން އާއެކީ ލެހެއްޓުމަށް ދުޢާ ކުރަން ޖެހޭތޯ. ޝުކުރަން އިނގޭތޯ. ޖަޒާކުމުﷲ ޚައިރަން. އަދި އަނެއްކާވެސް މި އަންނަ ހުކުރު ދުވަހުގެ މެންދުރުފަހު 2 ޖަހާއިރު 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ އަޅުމެން ބައްދަލުކޮށްލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޖަޒާކުމުﷲ ޚައިރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. 29 މިނެޓް، 29 މިނެޓް.